ก่อนเพิ่น เพิ่น ถ่ายรูป ถ่ายรูปอาจารย์เพิ่น เห็นหน้ากันเลย มาถ่าย ถ่าย ถ่าย ของเฮาก็ถ่ายวิดีโอไปเด้ เขาถ่ายวิดีโอ 4K ให้เพิ่น แต่เล่าผู้เดียวเด้ เดี๋ยวนี้หลายคน ไปนำกัน ยายก็ไป ลูกก็ไปนั่น ลูกสาวก็ไปนำ เออ เอาว่าดูบัดนี้เป็นไดบาด ไปฮอดแล้ว ไปฮอดไส ว่าได้ไปฮอดไส ไปฮอดเยี่ยมยาย ไปนี่ล่ะ ไปฮอดนี่ บ้านข้างบ้านยายเรานี่ หาบ้านยายเปาะนี่ รถแว่ บ้านเปิ้นรถบ่ไป บ้าน เอาเขา เจ้าแว่ไปหยัง หาลูกสาวบ่ สัตว์ เอาละ ปิดซะ จอย จอยปิดก่อนเลย เป็นทางยายว่าอยู่ มันดัง ยาย ยายเบา ข่อยบ่ฮ้อนปานนี้เด้ข่อย ข่อยบ่ฮ้อนปานนี้เด้ข่อยว่าซั่น มันเคยฮ้อน ว่าอากาศดีอยู่มื้อนี้เนาะอาจารย์ อากาศดีอยู่ เอาบัดนี้เป็นไดบัดนี้ แล้วก็เลี้ยวรถไปแอบเด้ แอบรถตู้ บ่ได้ขึ้นกลางถนนเลย แล้วก็แว่ไปแอบข้างเฮือนยายเหลา เอ้า เจ้าแว่มาหยังน้อวะนี่ ว่าซั่น เจ้าไปหาอีนางบ่ ว่าซั่น พอดีจอด พอดีแว่ไปฮอดครึ่งหนึ่งแล้วก็จอดรถ มาจอดรถกึกแล้วมาจับ จับข่อยปึ๊บ เอามือคือเย็นแท้ ว่าซั่น พอแล้วมันกำมือเราเสีย เอามาเดินออกเสีย เอาเท้ามือเจ้าคือเย็นแท้ จักเป็นหยัง ว่าซั่น โอ้ เลี้ยวไปบาดนี้ หน้ามืด โอ้ย นี่จังสิล่ะ เดี๋ยวไปจามหน้าแล้วอวยมากสิ เอาเจ้าเป็นหยังล่ะ ว่าซั่น ตาก็เลี้ยวบาดนี้ ตาเลี้ยวข้างนี่ล่ะ เลี้ยวบ่หลายดอกนะว่า มันเลยว่า เอ้า เท้าเจ้าเป็นหยัง เจ้าเป็นอีหยัง เอายาบางหวานมานวดน้ำดำ ทาหมดน้ำหนา น้ำข้อเสีย เราเคยเห็น คันทายาเนี่ย เราไข้ เออ มันเศร้า เออ เราเศร้า แต่ก่อนเราคงนั่นจ้ะ ตัวเนาะ ต้องไปเล็กน้อย บ้านนี้ ผู้นั้นก็เล่นมา ผู้นี้ก็เล่นมา เราบ่ล้มบ่ตก ที่นั่งถือเลยอยู่เทิงรถ อยู่เทิงรถอะ แม่น รถซาเล้ง นั่นน่ะ เออ นั่งอยู่เบาะเลย นั่งอยู่เบาะ ฟุบใส่เบาะให้เบาะเลย บ่ฟุบ บ่อีกซื่อ โอ้ บ่ฟุบนี่อาจารย์ฟังยายบอก บ่ บ่ได้ฟุบ นั่งอยู่ซื่อๆ จัง เออ คนเหมือนว่าฟุบใส่รถเพิ่นว่ามันหลายคน นี่นะมาฟังยายนี่ เออ มีสุขเลย สตินี่สุดยอด ข่อยก็จับหน้าแล้วเว้ยมาหาข่อย แล้วก็นั่งซื่อๆ อยู่ เท้าเจ้าเป็นหยัง แล้วก็นั่งเว้ยเว้ยซื่อๆ บ่ปากแล้ว บ่ ปากบ่ได้ โอ้ บ้านนี้ก็เลยเมียบักสลองนี่มา เดินมามันได้ยินเสียงถ้าข่อยฮ้อง อ้า เจ้าเป็นหยัง เจ้าเป็นหยัง แล้วเขาเราเล่นมาบัดนี้ เมียบักสลองน่ะมาก่อน มามันก็เลยมาซ้อมอีพ่อ เจ้าเป็นหยัง เขาผู้ใดก็ถือยามา ยาดม ยาทา อีหยังก็เขาเอามาเนี่ย เขาเล่นมาเด็กน้อย ซุ่มกลางคน ก็เลยว่า อีพ่อ จนว่าเขาก็ลงมานั่งพี่ อีพ่อ ลงมานั่งพี่ บัดท่าเขาจูงไปนะ เขาบ่ได้จูง อ่อนเบิดบ่ เขาจูงไปบ่ทันได้อ่อนเด้ เขาจูงไปนั่งเก้าอี้ ย่างได้อยู่ ย่างได้อยู่ โอ้ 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 ย่างไปนั่งเก้าอี้ได้อยู่ เขาก็ส่งไปนะ บาดนี้ไอ้ต้นมา โทรให้ลูกมา โทรให้ต้นมา ต้นมารถ สิเอาขึ้นรถไป ไปจับอ่อนต้อยซอยอยู่ อ่อนมาตู ได้ชวนเอาจูงขึ้นไป จูงขึ้นไปวางใส่เบาะรถ ห้วย เสียผ้าชุดไปไฮ่ไปนาแล้ว อันลูกสาวก็ได้ เขาไป ข่อยไป ข่อยมาหาบัตรประชาชนว่าซั่น ข่อยก็เอาไปทันที เขาว่าคันดูนนี่ ตาย มันก็หมองเลย ตายก็หมอง อันนี้มันหังบ่ดูน ถ้าแม่นอยู่ไฮ่อยู่นานี่ บ้านเขาเป็นจั่งใดบัดนี้ไปฮอดพุ้นแล้ว ต้นพาไปแล้ว ต้นกับเขาของสุกเสริญเขาก็เล่นมาเฮ็ดให้ บ่ เขาก็บ่ตรวจโควิด โควิดหยังบ่ ตรวจ บ่มี แล้วบ่มี ตรวจทีหลังนะ เพราะว่ามันต้องเข้าสุกเสริญเนี่ย แล้วตรวจทีหลัง เออ สร้างนี่แหละ อันขั้นตอนมัน เราต้องเข้าไปซะก่อน เพราะว่าเราสุกเสริญ ตรวจทีหลัง แล้วว่าพันใน ถ้าเขาดีๆไปเนี่ยมันต้องตรวจเขาก่อน ตรวจก่อน ได้เขา อันนี้สิไปตรวจก่อนบ่ได้ มันสิเป็นแนวใหม่เนาะ แม่น เขาเลยฉีดยาให้อยู่บ่ไปฮอดพุ้นบัดนี้ ห้วย จัก บ่ได้ถามน้องด่วน เขาบ่ได้ เขาไว้เฮาเข้าไปเด้ บ่แม่น อันหลวงพ่อวัด อันเป็นได้ก็เขานำยาเข้าไป หลวงพ่อวัดนั่นคือเส้นเลือดในสมองตีบ เออ ตีบ อันนั้น บ่มันแตก บ่แม่นแตก บ่เป็นหยัง ตีบ คือ ตีบ ถ้าหลวงพ่อวัดน่ะ ถ้าไปซ้าอีกหน่อยนึง บ่พิการก็ตาย เออ อันนี้ตอนแรกก็จะฉีดค่ะ แต่ว่าอายุเยอะ ขยายเส้นเลือดก็เลยดีขึ้น หลวงพ่อวัดอันนั้น พระอันอยู่วัดน่ะ อันว่าแต่ปวดขาปวดแข้ง มีแต่นวดแต่หยังน่ะนะ บัดแท้ๆยังมันเป็นนำเส้นเลือดในสมอง โรงพยาบาลสว่างนี่ล่ะ เออ หลวงพ่อวัดน่ะคนละอัน โอ้ คนละแนว แต่ก่อนคือกัน อันตีบนี่ ประตูแต่ก่อนคือกัน ก็ตีบคือกัน โอ้ ตีบ เออ ตีบ อันนั้น เส้นเลือดฝอยนี่ เส้นเลือดใหญ่บ่ได้ เส้นเลือดฝอยนะ เส้นเลือดฝอยตีบอันนั้น เออ นี่มันแตก เขาตีบสองเทื่อแล้วนี่ เส้นเลือดฝอยนี่ เทื่อที่สาม เส้นเลือดใหญ่ เออ ผู้ว่า มันแตก บาดนี้มันบ่ตีบ ทีแรกมันตีบ ตีบแล้วมันแตก บาดนี้ เออ นั่นล่ะ บัดแม่นเส้นเลือดใหญ่ คันเส้นเลือดฝอยก็บ่หนักปานใด เออ นั่นน่ะ บาดนี้ไปฮอดเขาแล้ว เฮ็ดให้แล้วล่ะ ได้ตกลงกันบ่บัดนี้ วัดความดัน จังใด วัดความดันบ่ ก็อยู่หลายมื้ออยู่ จังว่า 13 14 15 เนาะ เออ 3 คืนอยู่เนาะ เมื่อวานนี่ 16 ว่าสิฉีดยาขยายหลอดเลือด บ่กล้า หมอใหญ่บ่กล้าให้ฉีด ย่านมันกระจาย ย่านมันอีหยังนะ หมอใหญ่ว่าทำไม่ได้ เพราะตาแก่แล้ว แม่นล่ะ เขาเบิ่งอายุ มันสิเลือดกระจาย มันสิออกไปหมดเลยนะ ก็เลยบ่ตัดสินใจ เพิ่นถามแล้ว เออ เออ เพิ่นถามแล้วว่าสิให้ฉีดบ่ ว่าซั่น บาดนี้ว่าให้ฉีด บาดหมอใหญ่เลยว่าฉีดบ่ได้ บ่ฉีดให้เล่าหลาว่าซั่น เลือดสิกระจายว่าซั่น แม่น ก็เลยบ่ฉีด มันอันตราย คันผ่าก็ ก็เห็นมาหลายแล้วเนาะ ความเป็นความตายก็ได้ สิเว้าจังหนึ่งก็ได้ หมอเพิ่นรู้จักเพิ่นแล้วนะ เพิ่นก็เลยว่า เออ บ่ต้องฉีด หมอใหญ่เด้ ก็เลยบ่ฉีด ไปได้มาได้ บ่คือจังคนอันบ่ทันเฒ่าปานลาวนั่น อยู่คือจังเฒ่าหลาย ไปไสมาไสบ่ได้ อันนี้ไปได้มาได้ เฮาก็เลยคือจังว่าบ่ทันเฒ่าแม่นบ่ล่ะ แต่ว่าอายุหลายกว่าหมู่ เออ ลาวไปไส เป็นจังซั่นเด้ รับงานสิไปส่งขวัญเขาอยู่บ้านใดสอง คนก็เว้าซื่อๆ อันปู่เสิร์ชนั่นน่ะ แฮ่งนอนยามมื้อเช้า อันบ่นั่นอันแตกคือกันน่ะ ได้งัดเอาพุ้นเด้ ปู่เสิร์ช อันน้องปู่เสิร์ช แม่ตู้กองนี่เนาะ น้องแม่ตู้กอง น้อง เออ น้องแม่ตู้กองเด้ น้อง ตู้กองผู้พี่ เออ ไปอยู่ เขาไปสองเทื่อ หั่นล่ะ ปู่เสิร์ชได้งัดเอาเด้ในกุฏิน่ะ เอาไปโรงพยาบาลก็ไปใส่นั่นไว้ โอ้ บ่ยังดอก อัน บ่มีไผเห็นน่ะ ฮะ บ่แล้ว บ่มีผู้ใดเห็นน่ะเนาะ เราอยู่ผู้เดียวเนาะ ก็อยู่ในห้อง อยู่กุฏินะ หมายถึงว่าโรคอันนี้ว่าจะไป โรคอันนี้น่ะ โรคอันนี้มันต้องรีบด่วนส่งโรงพยาบาล บ่แม่นส่งได้ก็บ่คืนมาห้วย บ่คืนแล้วแม่นบ่ บ่ บ่คืน แตกแล้วเด้ มันแตกเนาะ เออ มันแตก มันบ่คือตีบ ตีบน่ะไปฉีดยาขยายเลือด มันก็ยังไปทัน แตกไปทัน คือบ่ได้ มันแตกเนาะ เออ มันแตก อันนี้แตกอยู่ผู้เดียวจนตาย อันนี้ แตก พอตู้น่ะแตก แตกเด้ ตอนตีบน่ะเราก็ต้องขึ้นมาเลยที่เรา มา แตก แตกในสมอง ลาวตีบสองเทื่อแล้ว เส้นเลือดฝอย ลาวก็เว้าได้ ไปฮอดเพิ่นฉีดยาแล้วก็เว้าได้ ก็นอนให้ยาอีกอาทิตย์เดียวก็ได้กลับ เออ คือหลวงพ่อวัด อันครูบาพระอยู่วัด ลาวไปก็ยังว่า เอ้ย เดี๋ยวลาวอาทิตย์เดียวลาว เออ อันนี้เพิ่นก็คือไปเศร้านะ บ่ได้ว่ามันสิเส้นเลือดใหญ่นะ เออ มันเพิ่นว่าเส้นเลือดใหญ่ โอ้ย เดี๋ยว จังว่าบัดได้ยินผู้ใดผู้บอกว่าพ่อตู้เส้นเลือดในสมองแตก ข้อยยังบ่ทันเชื่อ เพราะว่าเที่ยวก่อนที่ลาวคิ้วแตก ลาวก็ยังเซาอยู่นะ จนมื้อวานนี่มาคุยมาถามนี่ล่ะ เออ จังเชื่อ คันเส้นเลือดฝอยคือเก่ามันบ่เป็นหยัง อันคิ้วแตกก็อยู่ซื่อ ๆ เออ ก็ใช่นี่ล่ะ เออ บาดนี้ลาวก้มซื่อๆ สิ เอาเช้าจะไปหยังก็ไปส้มขึ้นมา ส้มขึ้นมาหลุดมือขึ้นมา ก้มโลด เจ้าสิฆ่าข่อยบ่ติ เจ้าสิฆ่าข่อยบ่ติ ปากบ่ได้ บ่ นั่งแข็งกันเป็นยามใดก็ปากบ่ได้หมดแล้ว อันนั้น อันเส้นเลือดมันตีบเนาะ อันนั้นน่ะ ไปโรงพยาบาลมานั่นพอชั่วโมงนี่ล่ะ หมอฉีดยาให้เว้าได้ อันนั้นก็คนเว้าว่าพุ้น ลาววูบอยู่สวนอยู่หยังพุ้นนี่ อันนั้นน่ะ ซ่ากัน ซ่ากัน ก็ลาวไปแต่สวนเนาะ อยู่ร้านขายของกับข้าวอีบ้านเย็บเบาะนี่นะ เออ บ่แม่นตอนลาวอันแตกอะนะ โอ้ เที่ยวก่อน เออ ก็ว่าพุ้นว่าลาวอยู่สวนอยู่หยังพุ้นนี่ แต่ว่ามาคุยกับลาว จังว่าอยู่เฮือน ก็คุยกับยาย อยู่เฮือนนะ แต่ว่าข่อยเลยบ่อยากเชื่อผู้ใดก่อน แต่ว่าต้องมาถาม ลาวบ่ได้อยู่พุ้น โรคอันนี้ ไปแล้วก็มีหมู่ไปแล้วบ่ได้ไปผู้เดียว เออ อันที่บ้านนั่น เขาเว้าคนน่ะนะ ได้ยิน ว่าลาวตกกกบักปังหั่นสิ พูดอ่ะ ก็ซ่า แม่นแล้วลาวไปเอาบักปัง ที่ลาวบ่ได้ตกจักเทื่อ เออ นั่นละ อันที่คิ้วแตกอะนะ ที่หน้าผากแตกอะนะ ตกกกบักปังตัวว่าซั่น นั่นล่ะ โอ้ย จะ ตกไปใส่ตัวกระต่ายด้วยนะเนาะ ต้นบักปังนี่ จังว่ามาบ้านเฮามาบุญมาเห็น จังว่าข่อยถามกับโตเลยล่ะ แต่ยังว่าคน ยังว่าหวยคนซ่า แต่ก็สิว่านั่นบ่เนาะ เป็นเสียแล้ว ไล่บ่ไล่เขาก็ตู อีกไกลว่า โอ้ย ซ่ากันบางคนก็ทุกอย่างตัวก็บักบัก เออ นั่นล่ะ ว่าอยู่สวน คือว่าถามคุณแม่ แต่ว่าข่อยก็บ่เชื่อปานใด ยังบ่ได้เห็น บ่ได้ถาม ถามพ่อตู้ ถามเจ้าอ่อนนะ เบิ่งเราก็ซ้ำ ถ้าอยู่เฮียน เออ อยู่เฮียน มันเฮียนพุ่น ลูกลงซื่อๆ นี่ เออ บ่อีหลานที่ต้องมาจมแล้วเมื่อคืน เออ มาแล้วลูก นี่แหละ เอากลับไป หน้ากระพุ้ลง เฒ่าสองเฒ่า แต่ว่ายกไปไสก็อยู่จังซั่นแม่นบ่นี่ ยกไปใส่ก็อยู่จั่งซั่นเลย บ่ได้ เพราะว่า บ่รับรู้แล้ว บ่มีแนวสั่ง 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 มีแต่ร่างกาย สมองบ่สั่งแล้ว มัน แบบนี้ มื้อแรกเลยสิหลับฟ้า นอนดีปานนี้ ตะกี้ ตะกี้ของคนป่วยนั่นเนาะ เออ เพราะว่าบ่ได้หงาย เออ บ่ได้แข้ง มื้อคืนมีแต่หงายเนาะ แม่นแล้ว หายใจ ลม มันมื้อแรก มื้อแรก บ่ทันฮู้จักมันดอก ผู้เบิ่งก็ได้ บ่ทันฮู้จักบอก ลืม บ่ทันฮู้จักวิธี ห่วงพะวงแต่เสลด เสลดเราออกหลายอีหลีมื้อวาน บ่ทันโดดอะไร อยู่ซื่อก็ไหลออกมา สิมาเฮ็ดว่าซั่น อีหล่าว่าจะอย่าไปเฮ็ดนั่น เขาก็เลยขึ้นมานอน มานั่งเบิ่ง มันเหนียว เออ อันคนหนุ่มๆ ก็ยังพอว่าเนาะ อันนี้มันผู้เฒ่าแล้ว เขาก็ให้พิจารณาเอาแล้ว ก็บ่นั่นดอกว่า มีผู้ใดติดใจตัว ขอปักตะไคร้แนวนี้ล่ะ ไห้นำ นั่งอยู่ก็ไห้ เดี๋ยวเห็นส่งเห็นขากับไห้ เขาก็ไห้ในคำมัน โอ้ย ธรรมดา มันขึ้นจังใด จำบ่ได้ ไห้หมด เนี่ย มันอันนั้น มัน คนมาเบิ่ง มันกะทันหัน ไห้นำกัน เออ คอยทำใจ ธรรมดาแล้ว ว่าเดี๋ยวลงมาจากรถ โอ้ย บ่แม่นว่าบ่เคยเห็นเนาะ ก็เคยเห็นอยู่ คนป่วย คนตาย คนหยังก็ได้ เพิ่นก็เทศน์ เจ้าของ บ่ถึงเจ้าของนะ เออ แล้วสิซื้ออยู่ แม่น บ้านนี้ถือเจ้าของแล้ว บัดฮู้แล้ว รสชาติของการนั่นมันเป็นจั่งใด สูญเสีย มันบ่ว่าแต่โยม บางทีพระนั่น โอ้ เทศน์บอกสอนผู้อื่นได้เบิด บัดถ้าถืกพ่อแม่เจ้าของนั่น ก็เฮ็ดบ่ได้แม่นบ่ เออ นั่นบ่ได้ ก็มี อันนี้เว้าก็มีว่า นักเทศน์เรื่องมรณสติคักๆ นี่ก็ห่วย ว่าสิบ่ไห้ มันก็เดี๋ยวเห็นมันก็ไห้ แม่นบ่ บ่ไกลเจ้าของ อยู่ไกลผู้อื่นบ่เป็นหยัง แต่ผู้อื่นบ่ไห้เด้ เออ แต่เจ้าของนี่ ของเจ้าของนี่ แม่นล่ะ โอ้ย สิเฮ็ดจั่งใดล่ะ มันอดบ่ได้ นั่นล่ะก็ค่อย เพิ่นสิว่าผูกพัน ว่าสิบ่ไห้ล่ะ เดี๋ยวเห็นมันก็อดบ่ได้นะ มันก็ต้องไห้เนาะ จักสิเฮ็ดจั่งใด คิดว่าต่อไปคือสิบ่เห็น คือสิบ่ได้เอิ้นได้หา ได้ไปหากันน่ะนะ ตามปกติมีหยังมันจะขี่ซาเล้งก็ไปให้โลดประจำ นางอะว่าอันนี้ อันนี้ อันนี้ มันก็ไปให้แนวอยู่แนวกิน ย่านแต่ลูกหลานบ่ได้กิน ขี่ซาเล้งไปผู้เดียว เพิ่นก็ไปป้อนให้เฮา นี่เออ ยังไปได้มาได้ ไปเบิดตัว ลูกหลานทั้งอันฉะเชิงเทราก็ไปตัวหั้นก็ได้ ก็เลยคิดว่า โอ๊ย ต่อไปนี่สิบ่มีพ่อเอานั่นเอานี่มาส่งแล้วเนาะ ว่าซั่นก็ไห้ ก็จะไปขึ้นแม่ล่ะ คิดจังซั่นมันก็เลย เออ มันน้อยใจ มันน้อยใจ มันตื้นตัน ว่าสิบ่เห็นพ่ออีกแล้วเนาะ นะ คิดไปนะ คือข่อยนี่แล้วอยู่สองคน แล้วก็ให้ยายแฮงคักกว่าเจ้าอีกบัดนี้ เอาซั่นน่ะ เบิ่งกันไปนี่แล้วซั่นน่ะเนาะ เฮ็ดจั่งใดแล้ว ลูกสาวเพิ่นสิมาอยู่นำอยู่ มาพอแฮงนั่นล่ะ เออ มานอน มาอยู่เป็นหมู่อยู่ มาแต่กรุงเทพฯ พุ้นล่ะ สิมาอยู่เลยหั่นล่ะ เออ จั่งว่ากันนั่นตัว เอาเบิ่งเอา ข่อยก็สิเที่ยวไปเที่ยวมาแล้วข่อยก็ดี เบิ่งประตู ทำใจไปนำ คิด ทำใจไปนำ เบิ่งประตู